दोस्तों साथियों, मैं मोहम्मद रशीद आप तमाम का इंडिया 18 न्यूज़ चैनल में खैर मकदम करता हूं। अगर आप हमारे चैनल पर नए हैं तो हमारे चैनल को ज़रूर सब्सक्राइब कीजिए, लाइक कीजिए, कमेंट्स कीजिए और हमारी वीडियोस को ज़रूर शेयर कीजिए। आज हैदराबाद के फिल्म नगर फिल्म प्रोड्यूसर काउंसिल में एक तकरीब मुनक्किद की गई जहाँ पर डॉक्टर गोपाला कृष्णा को अवार्ड से नवाजा गया। रघुपति वेंकैया अवार्ड को डॉक्टर लक्ष्मया गोपाला कृष्णा को दिया गया। डॉक्टर लक्ष्मया गोपाला जो पिछले 55 साल से तेलुगु फिल्म इंडस्ट्री को अपनी ज़िंदगी दे चुके हैं, उनके कई ऐसे खिदमात हैं जो तेलुगु फिल्म इंडस्ट्री भूल नहीं पाएगी। इस सिलसिले में आज एक तकरीब मुनक्किद करते हुए फिल्म इंडस्ट्री के कई बड़ी शख्सियतों ने इस तकरीब में हिस्सा लिया और रघुपति वेंकैया अवार्ड से नवाजने वाले डॉक्टर लक्ष्मणरेखा गोपाला कृष्णा को अवार्ड से नवाजा। लक्ष्मणरेखा जो फिल्म इंडस्ट्री में एक डायरेक्टर हैं और कई शॉर्ट फिल्म्स को भी इन्होंने बनाया है और डॉक्टर लक्ष्मणरेखा को ये बात का भी एजाज़ है कि मशहूर हीरोइन जयसुधा को इन्होंने अपनी पहली फिल्म में चांस दिया था। आज रघुपति वेंकैया नायडू के जन्मदिन पे ये तेलुगु इंडस्ट्री के पितामह है, इज़ अ फादर ऑफ द तेलुगु फिल्म इंडस्ट्री। उनके जन्मदिन पे नेस्थम फाउंडेशन जो है गोपाल कृष्णा, इनको लक्ष्मण रेखा गोपाल कृष्णा बोल के बोलते हैं। लक्ष्मण रेखा गोपाल कृष्णा पहले क्या है, आज माने हुए कलाकार जो हैं जयसुधा को तेलुगु इंडस्ट्री को इंट्रोड्यूस करे हैं उनके पिक्चर लक्ष्मण रेखा से। और गोपाल कृष्णा जो है पहले डायरेक्टर हैं, लक्ष्मण रेखा ही नहीं, अब एक 8-10 फिल्म्स करे हैं, स्वर्गानिक निचनलू और जैसे भले अम्माइलू, ऐसे बहुत ही पिक्चर्स बनाए सो है। वो भी नहीं है कि उन्होंने क्या है बोलते, एक वर्ल्ड सिनेमा को एक फ्लैग बनाए सो है। इट्स इनका खूबी क्या है बोलते, वर्ल्ड सिनेमा को एक फ्लैग नहीं है, वो फ्लैग को इन्होंने डिज़ाइन करके गोवा में इफ़ी जो गोवा का फिल्म फेस्टिवल रहता है इंटरनेशनल फिल्म फेस्टिवल में, ये अपना फ्लैग को डिज़ाइन करके वहाँ पूरा इनाग्रेट करे सो है, वो फ्लैग को भी बनाए सो है उन्होंने। और जो रघुपति वेंकैया नायडू साहब जो है वो तेलुगु फिल्म के पितामह माना जाते हैं, उनका एक स्टैचू अपना फिल्म नगर के अपना ये ना क्लब है ना, क्लब के सामने एक उनका स्टैचू है। वो स्टैचू को जब बना के वहाँ लगाने में इनका भी हाथ है। यू नो जब KB तिलक साहब से मिलके ये स्टैचू लगाए सो है। और यू नो बहुत ही टेलीविज़न के को डॉक्यूमेंट्रीज भी बनाए सो है। जब NT रामाराव के टाइम पे भी यू नो मद्रास में रहे तो उनको यहाँ हैदराबाद बुला के हैदराबाद में जो है फिल्म इंडस्ट्री के बारे में और अपना AP के बारे में कुछ डॉक्यूमेंट्री इनसे निकाल रहे, एक 10 डॉक्यूमेंट्रीज यू नो करे सो है। ये पूरा करने के वजह से और इन्हों राइटर भी हैं, प्रोड्यूसर भी हैं, डायरेक्टर भी हैं और ETV में भी करे सो है ये गोपाल कृष्णा साहब, उसी लिए आज उनके नाम पे जिसके तेलुगु पितामह जो फादर ऑफ तेलुगु इंडस्ट्री बोल के सिनेमा इंडस्ट्री बोल के बोलते हैं रघुपति वेंकैया नायडू को, उनके नाम पे जो आज अवार्ड इनको दे रहे हैं उसका मुबारकबाद मैं उनको दे रहा हूँ गोपाल कृष्णा साहब को। और ऐसे अवार्ड काफ़ी लेना और क्या है बोलते, और तेलुगु फिल्म इंडस्ट्री को भी यू नो बहुत ही काम करना बोल के मैं गुजारिश कर रहा हूँ। शुक्रिया। सिनेमा जीवता कपल आदरी बिडला आशीर्वदी असीस्टेंट डायरेक्टर आये मृगद सेकंड हीरो ललित ललित पद्म पानी ललित कला विलासिनी मारिज बहुरानी नील बेनी वानी
లక్ష్మణరేఖ గోపాలకృష్ణ గారు ప్రైవేట్ సంస్థలో ఈ అవార్డు ఇవ్వాలనుకుంటున్నాను. హై స్కూల్ కాలేజీలో నాటకాలు వేశారు, ఆడవేషం కూడా వేశారు. రాజమండ్రి ఆర్ట్స్ కాలేజీలో చంద్రమోహన్తో కలిసి నాటకాలు వేశారు. 1961లో సినిమా రంగంలో చేరాలని బీఎస్సి పూర్తి చేసి మద్రాసు చేరారు. పెద్దల సలహాతో దర్శకుడు కావాలని శ్రీ తాపి చామిటి గారి దగ్గర సహాయ దర్శకునిగా చేరారు. వి మధుసూదన్ రావు, కె విశ్వనాథ్, కమలాగర కామేశ్వరరావు, వి యోగానంద్, బివి ప్రసాద్ వంటి దర్శకుల దగ్గర 14 సంవత్సరాలు పనిచేసి ఆనాటి మేటి నటీనటులతో కలిసి పనిచేసి అనుభవాన్ని సంపాదించుకున్నారు. 1975లో లక్ష్మణరేఖ చిత్రానికి దర్శకత్వం వహించే ఛాన్స్ వచ్చింది. దాంతో జయశంకర్ హీరోయిన్ గా పరిచయం చేసి స్టార్ మేకర్ అయ్యారు. లక్ష్మణరేఖ గోపాలకృష్ణ గా పేరు పొందారు. స్వర్గానికి నిచ్చెనలు దర్శకత్వం చేసి మరో సీత కథకు నిర్మాతగా కూడా పదవి స్వీకరించి భలే కాపురం, భలే అమ్మాయి, చిన్నారే చిట్టిబాబు మరికొన్ని డబ్బింగ్ చిత్రాలతో కూడా నిర్మాతగా నిలబడ్డారు. చిత్రరంగంలో చేరినప్పటి నుంచి శ్రీ ఎన్టీఆర్ గారితో సత్సంబంధాలు పెంచుకొని ఆయన సీఎం అయిన తర్వాత ఆయన పిలుపు మేరకు హైదరాబాద్కు వచ్చి ప్రభుత్వానికి 10 డాక్యుమెంటరీ చిత్రాలు తీసి ఇచ్చి థియేటర్లలో రిలీజ్ చేయడం జరిగింది. ఎన్టీఆర్ కాలం చేసిన తర్వాత టీవీ అండ్ ఫిలిం ఇన్స్టిట్యూట్ ఆఫ్ భాగ్యనగర్ స్టూడియోలో ప్రారంభించి నటన దర్శకత్వం విభాగాలలో చాలామందికి తరఫీదిచ్చారు. ఎన్టీఆర్ స్ఫూర్తితో తనే డాక్యుమెంటరీ చిత్రాలు నిర్మించి ఫిలింలో 7 నంది అవార్డులు, 1 టీవీ నంది అవార్డు పొందారు. ఈటీవీలో 2 సంవత్సరాలు సీనియర్ ప్రొడ్యూసర్గా మన ఘనసేవలు అందించారు. లో గిల్డ్ స్థాపించి ప్రభుత్వానికి చిన్న బాలల చిత్రాలపై సలహాలు ఇచ్చి సర్వీస్ చేశారు. మద్రాసు సౌత్ ఇండియన్ ఫిలిం డైరెక్టర్స్ అసోసియేషన్ అసిస్టెంట్ డైరెక్టర్స్ అసోసియేషన్కు ఫౌండర్గా వ్యవహరించారు. సిటీఏకు మద్రాసులోను, హైదరాబాద్లోనూ ఫిలిం ఛాంబర్ ఆఫ్ కామర్స్ జనరల్కి పబ్లిషర్గా, ఎడిటర్గా సమర్థవంతంగా వ్యవహరించారు. అంతర్జాతీయ చిత్రోత్సవాలకు ప్రెస్ తరఫున 12 సార్లు హాజరయ్యారు. హైదరాబాద్ దర్శకుల సంఘానికి ట్రెజరర్గా, జనరల్ సెక్రటరీగా, ఫిలిం ఛాంబర్ ప్రొడ్యూసర్ కౌన్సిల్ సెక్రటరీగా సేవలు అందించారు. 2013లో దాదాసాహెబ్ ఫాల్కే అకాడమీ బొంబాయి వారు గోపాలకృష్ణకు పురస్కారం ఇచ్చి సత్కరించారు. గ్లోబల్ ఫిలిం ఫెటర్నిటీ అనే ప్రపంచ సినీ పతాకాన్ని రూపకల్పన చేసి అంతర్జాతీయ ఖ్యాతి గడించారు. చిల్డ్రన్స్ ఫిలిం ఫెస్టివల్లో అంతర్జాతీయ జ్యూరీలో పాల్గొన్నారు. నంది ఫిలిం అవార్డ్ జ్యూరీగా ఉన్నారు. సేవ్ టెంపుల్స్ అంతర్జాతీయ ఫిలిం ఫెస్టివల్కు చైర్మన్గా ఉన్నారు. అఖిల భారత భాషా సమ్మేళన్ భోపాల్ వారు భారత్ భాషా భూషణ్ డాక్టరేట్ ఇచ్చి గౌరవించారు. నిర్మించి దర్శకత్వం వహించిన భలే అమ్మాయిల చిత్రానికి ఆంధ్రప్రదేశ్ ప్రభుత్వం ఎంటర్టైన్మెంట్ ట్యాక్స్ రద్దు చేసింది. ద ఫస్ట్ మ్యాన్ టు అపాయింట్ లేడీ అసిస్టెంట్ డైరెక్టర్ ఇన్ ఫిలిం ఫీల్డ్. సినిమా ఆధ్యాత్మిక గ్రంథాలను ఇంగ్లీషు, తెలుగులలో రచించి పబ్లిష్ చేశారు. తిరుమల తిరుపతి దేవస్థానంలో కూడా ఒక పుస్తకాన్ని పబ్లిష్ చేసింది. ఫిలిం నగర్లో రఘుపతి వెంకయ్యనాయుడు కాంస్య విగ్రహ ప్రతిష్టాపనకు కృషి చేసిన మొదటి వ్యక్తి. ఇది గోపాలకృష్ణ గారి సుదీర్ఘ చరిత్ర. ఈ సందర్భానికి అధికారులు వందే గోమాతరం. ఈ రఘుపతి వెంకయ్య గారి జయంతి సందర్భంగా ఈ రోజున నేస్తం ఫౌండేషన్ మా మిత్రులు మోహన్ గౌడ్ గారు, బాబ్జీ గారు అందరూ కలిసి నాకు రఘుపతి వెంకయ్య పురస్కారాన్ని ఇవ్వడాన్ని చాలా ఆనందంగా ఉంది. ఇక్కడ ఎన్నో సంస్థల్లో ఎన్నో విధాలుగా సినిమా పరిశ్రమ అభివృద్ధి కోసం కృషి చేసిన మాట వాస్తవమే, కానీ ఇంకా ఏదో చేయాలి అనే తపన కూడా ఉంది నాకు. ఎంచేతంటే సినిమా కళాకారుడిగా ఉంటూ దాని రుణం తీర్చుకోవడం అనేది మన బాధ్యతగా ప్రతి వాళ్ళు కర్తవ్యంగా భావించాలి. సినిమా ఇండస్ట్రీ మనకేం చేసింది అనేది ముఖ్యం కాదు, సినిమా ఇండస్ట్రీకి మనం ఏం చేసాం అని ప్రతి వాళ్ళు గుండె మీద చేసుకుని మాట్లాడుకుంటే ఎంతో కొంత ఎవరికి తోచింది వాళ్ళు సినిమా పరిశ్రమ అభివృద్ధి కోసం పాటుపడాలి, కానీ నాకు లక్షలు ఇవ్వలేదు, కోట్లు ఇవ్వలేదు, సినిమా ఇండస్ట్రీ నాకేం చేసింది అనే మాట్లాడద్దు. నేను బీఎస్సీ పాస్ అయిన తర్వాత 1961 మెడ్రాస్ చేరి సినిమా హీరో అవ్వాలని చంద్రమోహన్, నేను కాలేజీలో నాటకాలు వేసాం.
సినిమా హీరో అవ్వాలని వచ్చాను. కానీ పెద్దలు డైరెక్టర్లు అందరూ కూడా నాకు సలహా ఇచ్చింది ఏంటంటే, హీరో అనేది చాలా కష్టమైన పని, ఏమో నీ జాతకంలో ఉంటే హీరో కావచ్చు తర్వాత సంగతి, ముందు బీఎస్సీ పాస్ అయ్యావు కాబట్టి టెక్నికల్గా ఏదైనా నేర్చుకోమని సలహా ఇచ్చారు. ఆ సలహా మేరకు నేను తాపి చాణక్య గారి దగ్గర అప్రెంటిస్గా పనిచేయడం జరిగింది. దాంట్లో ఎన్టీ రామారావు గారు, అంజలిదేవి గారు పెద్ద స్టార్స్. అప్పటి నుంచి కూడా ఎన్టీ రామారావు గారితో నాకు బాగా పరిచయం ఏర్పడింది. ఆ సినిమా అయిన తర్వాత యాక్చువల్గా వి మధుసూదన్ రావు గారి దగ్గర వీరాభిమన్యు అనే సినిమాకి నేను అసిస్టెంట్గా పనిచేయడం జరిగింది. అప్పుడు నాకు అలాంటి పెద్ద సినిమాకి ఆ రోజుల్లో ది బిగ్గెస్ట్ బడ్జెట్, అది కలర్ విశ్వరూపంలో ఒక్క సీన్ను తీయడానికి పర్మిషన్ వచ్చింది అప్పట్లో మాకు. అలాంటి సినిమాకి నాకు 100 రూపాయలు జీతం. అలాగా అసిస్టెంట్ డైరెక్టర్గా చాలా సీరియస్గా ఉండే వి మధుసూదన్ రావు గారి దగ్గర అసిస్టెంట్గా పనిచేయడం జరిగింది. చాలా సినిమాలు పనిచేశాను. ఈ సందర్భంగా చెప్పుకోవాలంటే శ్రీరంగారావు గారు నన్ను మధుసూదన్ రావు గారు ఎదుర్కొన్నానే ఒక మాట అన్నారు, గోపాలకృష్ణ నువ్వు ఎప్పుడు నవ్వుతూ ఉంటావు, మీ గురువు ఎప్పుడూ సీరియస్గా ఉంటాడు, ఆయన దగ్గర ఎలా పనిచేయగలుగుతున్నాను అని అడిగారు ఆయన. ఇలా చేసినా కూడా చివరి రోజుల్లో కూడా మధుసూదన్ రావు గారు నా ప్రియ శిష్యుడు గోపాలకృష్ణ అనేవారు. ఆయన దగ్గర ఒక 60 మంది అసిస్టెంట్ డైరెక్టర్లు పనిచేసినా కూడా రాఘవేంద్రరావు గారు, వి రామచంద్రరావు గారు చాలామంది పనిచేశారు. అందరూ కూడా ఆయన నన్ను అలాగా ఆప్యాయంగా పలకరించి నన్ను బాగా ఆయన దగ్గర చాలా విషయాలు నేర్చుకున్నాను. అలాగే కె విశ్వనాథ్ గారు, డి యోగానంద్ గారు, ఈ తరహా డైరెక్టర్లు దగ్గర పనిచేయడం కానీ ఆనాటి హీరో హీరోయిన్లు కానీ, క్యారెక్టర్ ఆర్టిస్టులు కానీ, శ్రీరంగారావు, గుమ్మడి ఇలాంటి ఆర్టిస్టులు అందరి దగ్గర కూడా నేను పనిచేసిన అనుభవమే నా జీవితాన్ని నడుపుతుందని ఆశిస్తాను. ఎంచేతంటే అలాంటి వాళ్ళ దగ్గర పనిచేయడం అనేది చాలా అదృష్టం. నా జీవితంలో మర్చిపోలేనిది అదొకటి ఘటన. అలాగే నాకు ఎన్టీ రామారావు గారితో చాలా పరిచయం ఉంది. ఆయనకి డైలాగ్స్ చెప్పించడం అది కూడా ఎంతో, నన్ను ఆ ఇంటికి రా, ఏం డ్రెస్ వేసుకోవాలో మీరు చెప్పండి అని ఇంటికి తీసుకెళ్ళిపోయేవారు నన్ను. మా ఆయన కాస్ట్యూమ్స్ అన్నీ చూపించి, ఏది వేసుకోమంటారు, ఈ కోట్ వేసుకోనా, ఓకే అని ఆయన అంతా అభిమానించారు. ఆయన సీఎం అయిన తర్వాత కూడా నన్ను నా మీద ఉండే అభిమానంతో, నా పని మీద ఉండే ఇది చేత ఆయన నన్ను హైదరాబాద్ మద్రాస్ నుంచి ఇక్కడికి రప్పించేశారు. ఇక్కడి నుంచి వచ్చిన తర్వాత ఆయన గవర్నమెంట్కి డాక్యుమెంటరీ ఫిల్మ్స్ చేయాలనే బాధ్యత నాకు అప్పగించారు. నే రాసిన ఏ స్క్రిప్టు ఆయన చదవలేదు, నే తీసిన ఏ డాక్యుమెంటరీ సినిమా ఆయన ప్రివ్యూ చూడలేదు. గోపాలకృష్ణ ఏం చేస్తే అది అయినప్పుడు సైదల్ కమిషనర్ గారు ఉంటే ఆయన చేసింది రిలీజ్ చేసేయండి అని నా మీద ఉండే నమ్మకానికి నేను థ్రిల్ అయిపోయాను. ఇన్ని 60 సంవత్సరాలు పడుకునే సినిమా ఇండస్ట్రీకి వచ్చి 60 సంవత్సరాల్లో నా జీవితంలో మరపురాని వ్యక్తి ఎన్టీ రామారావు గారు నన్ను అంత ఆదరంగా అభిమానించి నా కృషిని, నా ప్రతిభను ఆయన గుర్తించాడు ఆయన ఒక్కడే అని ఏ సందర్భంగానైనా ఆయన గురించి చెప్పుకుంటూ ఉంటాను. తర్వాత నేను చాలా ఇన్స్టిట్యూట్స్ జరిపించడం, పరిశ్రమ అభివృద్ధికి ముఖ్యంగా ఈ రఘుపతి వెంకయ్య గారి స్టాచ్యూ కోసమని అప్పటి ప్రభుత్వంతో లెటర్స్ రాసి కాంటాక్ట్ చేసి, దాసనారాయణరావు గారు నే ఇస్తాన్ విగ్రహానికి మరి చెయ్యండి అని చెప్పి నన్ను ఎంకరేజ్ చేశారు. దాంతో అప్పట్లో తిలక్ గారు కూడా నాకు కలిసి, తిలక్ గారు లేకపోతే ఈ విగ్రహం ఆవిష్కరణ జరిగేది కాదు, నే లేకపోతే తిలక్ గారు చేయలేకపోయారు, ఇద్దరికిద్దరం అలాగే పోటీగా పొద్దున్నే అదే పనిగా పనిచేసి ఇక్కడ ఈ విగ్రహాన్ని స్థాపించడానికి పర్మిషన్లు తీసుకుని గవర్నమెంట్ని అడిగి చివరికి రామానాయుడు గారు 50,000 ఇస్తే విగ్రహం చేయించి విగ్రహ ప్రతిష్టాపన చేయించాం. రఘుపతి వెంకయ్య అకాడమీకి అప్పట్లో నేను సెక్రటరీగా పనిచేశాను. ఇలాగా ఈ పరిశ్రమ కోసం ఏం చేయాలన్నా కూడా నేను ముందుండి నా జాతీయ సినిమా పతాకం, అంతర్జాతీయ పతాకాన్ని మన ఇఫీలో రిలీజ్ చేశారు. ఫారినర్స్ అందరూ కూడా దీనికి సినిమా, ప్రపంచ సినిమాకు లోగో లేదు అని మాకు తెలియదు, లోగో లేకపోవడమే కాదు మీరు డిజైన్ చేసి మాకు చూపించారు అని, మా దేశంలో కూడా మీ ఫ్లాగ్ని పట్టుకోబెడతామని చెప్పి ఆ బ్రోషర్స్ అన్నీ తీసుకెళ్ళారు. దీని గురించి ఇంకా చాలా కృషి చేయవలసిన అవసరం ఉంది.
చాలా ప్రయత్నాలు కూడా జరుగుతున్నాయి. చాలామంది దీని గురించి ఇంకా చేయాలి ఇంకా చేయాలి, మనందరం కలిసి చేద్దామని పరిశ్రమలో చాలామంది నాకు సహకారం అందిస్తున్నారు. దాన్ని ఇంకా ముందుకు తీసుకెళ్లాలని, ఇంకా ఎన్నో సినిమా పుస్తకాలు రాయాలని. ఇప్పుడు 150 మంది కామెడియన్స్ గురించి ఒక పుస్తకం రాస్తున్నాను. అలాగే ఈ ఒక రీసెర్చ్గా పెట్టుకుని గోవు గురించి కూడా, గోసేవ గురించి, గోమాత వైభవాన్ని గురించి కూడా ప్రపంచానికి తెలియజేయాలి. గోవు రక్షింపబడాలి, గోవు లేకపోతే మన దేశ ఆర్థిక సంపదే లేదు అని నమ్మి దాని మీద కృషి చేసి రీసెర్చ్ చేసి ఒక పెద్ద గ్రంథాన్ని రాస్తున్నాను. భగవద్గీతలాగా గోవు గురించి గోగీత అని కొన్ని వేదాల్లో, ఉపనిషత్తుల్లో, పురాణాల్లో శ్లోకాలన్నీ తీసుకుని దాన్ని భగవద్గీతలాగా గోగీతం తయారు చేయాలని సంకల్పించాను. దాంట్లో ఇప్పుడు ఇవి రమణాచార్య గారు కూడా తిరుమల తిరుపతి దేవస్థానంతో మాట్లాడతాను, మీ కాన్సెప్ట్ చాలా బాగుంది, దీన్ని అయ్యేట్లా చూద్దామని ఆయన కూడా నాకు హామీ ఇచ్చారు. ఇలా అందరూ కలిసి నన్ను కొంచెం ఎంకరేజ్ చేస్తే ఇంకా కొన్నేళ్ల పాటు ఇలా సేవ చేస్తూ ఉండాలని నాకు జీవిత ధ్యేయంగా ఈ గోగీతని చేసే అవకాశం గోమాత నాకు ఇప్పిస్తుందని నమ్ముతూ సెలవు తీసుకుంటాను. ఈ రోజున మన